안녕하세요. 비욘드 더 오디오북입니다. 오늘은 우리가 흔히 하는 고민, 왜 내 연봉은 그대로일까? 대해 이야기해 보려고 합니다. 노력만으로는 더 이상 충분하지 않은 시대, 우리는 어떻게 성장해야 할까요? 지금부터 함께 고민해 보겠습니다. 10년 넘게 일했지만 월급 명세서를 볼 때마다 같은 숫자가 반복됩니다. 분명 성실하게 일했고 20대 때처럼 노력했는데 왜 변화가 없을까요? 예전에는 열심히 하면 자연스럽게 연봉이 오를 줄 알았지만 이제는 그 공식이 통하지 않는 것 같습니다. 도대체 어디서부터 잘못된 걸까요? 무엇이 문제일까요? 연봉이 쉽게 오르지 않는 이유를 생각해 본 적이 있으신가요? 저는 처음엔 단순히 더 열심히 하면 오르겠지라고 생각했습니다. 그런데 시간이 지나도 월급 명세서는 크게 달라지지 않더군요. 회사에서는 왜 연봉을 쉽게 올려주지 않는 걸까요? 우선 기업 입장에서 연봉 인상은 곧 비용 증가입니다. 직원이 많을수록 연봉을 올리는 것은 엄청난 부담이 되죠. 한 명의 월급이 조금 오르는 건 큰 변화처럼 느껴지지 않지만 직원이 수천, 수만 명인 기업에서는 이야기가 달라집니다. 모든 직원의 연봉을 조금씩만 인상해도 회사 전체의 인건비가 크게 증가하기 때문이죠. 그렇다면 기업이 연봉을 올려주는 경우는 언제일까요? 아주 간단합니다. 회사가 꼭 필요한 인재라고 판단했을 때입니다. 회사가 성장하고 있고 나를 붙잡아야 한다고 생각하면 연봉을 올려주죠. 반대로 내가 대체 가능한 사람이거나 회사가 성장하지 못하고 있다면 연봉 인상을 기대하기 어렵습니다. 또 한 가지, 많은 분들이 이런 고민을 하실 거예요. 물가는 오르는데 왜 내 월급은 그대로일까? 경제 뉴스를 보면 인플레이션 이야기가 자주 나옵니다. 생활비는 계속 오르는데 월급은 그만큼 따라오지 않는 것 같죠. 그 이유는 간단합니다. 기업이 물가가 올랐다고 해서 급여를 자동으로 올려주지는 않기 때문입니다. 기업은 월급을 책정할 때 개별 직원의 생활비가 아니라 업계 평균과 생산성 증가율을 기준으로 합니다. 만약 같은 업계의 다른 회사들도 연봉을 올리지 않는다면 우리 회사도 굳이 올려야 할 이유를 느끼지 못하는 거죠. 게다가 경기가 어려울 때는 기업이 더 보수적으로 연봉을 결정하는 경향이 있습니다. 그럼 성과를 내면 연봉이 오를까요? 그렇지도 않습니다. 저는 처음에 이렇게 생각했어요. 일을 잘하면 보상을 받을 수 있겠지. 하지만 현실은 그렇지 않았습니다. 대부분의 기업은 성과에 따른 연봉 인상보다는 성과급으로 보상하는 구조를 가지고 있습니다. 기본급을 쉽게 올려주면 회사에 부담이 되기 때문에 대신 보너스나 인센티브를 지급하는 경우가 많죠. 그리고 또 하나 중요한 사실이 있습니다. 승진하지 않으면 연봉 인상폭이 크지 않다는 것입니다. 단순히 일을 열심히 하는 것만으로는 한계가 있고 직급이 올라가야 연봉도 함께 상승하는 구조입니다. 이쯤 되면 궁금하실 거예요. 그럼 나는 어떻게 해야 할까? 연봉이 오르지 않는 이유를 정확히 이해했다면 이제는 어떻게 대응해야 할지를 고민해야겠죠. 우리는 그냥 열심히 일하는 것만으로는 원하는 결과를 얻기 어렵습니다. 기업이 어떤 기준으로 연봉을 결정하는지 알고 전략적으로 접근해야 합니다. 저는 한동안 이렇게 믿고 있었습니다. 열심히 하면 자연스럽게 인정받고 승진하고 연봉도 오를 거야. 그런데 시간이 지나도 월급 명세서는 크게 달라지지 않더군요. 회사에서는 왜 연봉을 쉽게 올려주지 않는 걸까요? 과거에는 성실하게 일하는 것만으로도 인정받고 승진할 수 있었습니다. 회사에 오래 다니면 자연스럽게 연봉이 올랐고 경험이 많아질수록 높은 자리에 올라가는 것이 당연한 흐름이었죠.
하지만 지금은 다릅니다. 단순히 오래 다니는 것만으로는 아무것도 보장되지 않는 시대가 되었습니다. 차별화된 능력이 없으면 아무리 노력해도 같은 자리에서 머물게 됩니다. 요즘 기업들은 누구나 할 수 있는 일을 하는 사람에게 높은 연봉을 줄 이유가 없다고 생각합니다. 기업의 입장에서 한 사람에게 높은 급여를 주기보다 는 더 적은 비용으로 비슷한 업무를 수행할 수 있는 직원을 찾는 것이 합리적이라고 판단하기 때문입니다. 특히 요즘은 AI, 자동화, 글로벌 인력 시장이 빠르게 변화하고 있습니다. 예전에는 단순 반복 업무도 하나의 경력으로 인정받았지만 이제는 컴퓨터가 더 빠르고 정확하게 처리할 수 있습니다. 예를 들어 기본적인 데이터 정리나 보고서 작성 같은 업무들은 AI가 훨씬 저렴한 비용으로 수행할 수 있습니다. 이런 환경에서 살아남으려면 내가 하는 일이 다른 사람과 어떻게 차별화될 수 있는지를 고민해야 합니다. 단순한 업무 처리자가 아니라 가치를 창출하는 사람이 되어야 합니다. 능력을 갖추지 않으면 기업은 더 적은 비용으로 대체할 수 있는 인력을 찾습니다. 기업은 언제나 비용 대비 효율을 고려합니다. 같은 성과를 내는 두 사람이 있다면 급여가 낮은 직원을 선택하는 것이 기업 입장에서 합리적인 결정이겠지요. 특히 글로벌화가 진행되면서 기업들은 더 적은 비용으로 인력을 충원할 방법을 끊임없이 찾고 있습니다. 예를 들어 같은 업무를 수행하는 직원이 한국에서는 연봉 5천만 원을 받지만 해외에서는 3천만 원의 연봉으로 채용할 수 있다면 기업 입장에서는 더 낮은 비용으로 고용하는 것이 유리하다고 판단할 것입니다. 그렇다면 어떻게 해야 할까요? 단순히 주어진 일을 잘하는 것만으로는 부족합니다. 맡은 업무에서 독창적인 문제 해결 능력을 갖추고 더 높은 가치를 제공할 수 있어야 합니다. AI와 자동화 시대, 우리는 어떻게 변화해야 할까요? 지금의 변화는 막을 수 없습니다. 하지만 그 속에서도 기회를 찾는 것은 가능합니다. AI를 활용하는 사람이 될 것인가? 아니면 AI에 밀려나는 사람이 될 것인가? AI는 단순한 반복 업무를 빠르게 처리할 수 있지만 창의적인 사고, 전략적인 기획, 인간적인 소통 능력은 아직 대체할 수 없습니다. 즉, AI가 할 수 없는 영역에서 자신의 경쟁력을 키워야 합니다. 어떤 조직이든 기업이 꼭 붙잡고 싶어하는 사람이 되는 것이 중요합니다. 단순히 업무를 수행하는 직원이 아니라 새로운 가치를 만들어내고 문제를 해결하며 팀을 성장시키는 사람이 되어야 합니다. 기술 변화에 적응하고 끊임없이 배우는 태도가 필요합니다. 지금 당장 우리 업계에서는 변화를 크게 실감하지 못할 수도 있습니다. 하지만 5년, 10년 후에는 전혀 다른 환경이 펼쳐질 가능성이 큽니다. 새로운 기술을 배우고 트렌드를 파악하는 습관을 갖는 것이 필수적인 이유입니다. 지금 우리는 노력만으로 성공할 수 없는 시대를 살고 있습니다. 하지만 그렇다고 해서 방법이 없는 것은 아닙니다. 변화에 맞춰 성장하는 사람만이 더 나은 기회를 얻을 수 있습니다. 이제 중요한 질문이 남아 있습니다. 저는 앞으로 어떤 방향으로 나아가야 할까요? 연봉이 계속 오르는 사람과 정체되는 사람의 차이는 단순한 노력의 차이가 아닙니다. 그 차이는 전략적인 선택을 하느냐, 하지 않느냐에 있습니다. 다음 편에서는 성장하는 사람과 정체된 사람의 차이, 그리고 연봉을 올릴 수 있는 현실적인 전략에 대해 이야기해 보겠습니다. 비욘드 더 오디오북 2편에서 계속됩니다.